오늘과 내일 대부분 해상에서 바람이 매우 강하게 불겠습니다. 대부분 해상에 풍랑 예비특보가 발표되었는데요. 동해남부 전 해상은 밤에, 그 밖 해상은 낮에 발효될 것으로 보입니다. 그럼 자세한 해상 날씨입니다. 오늘 오전 남해동부와 동해 전 해상에는 흐리고 비가 내리겠습니다. 물결은 제주도 남쪽 먼바다에서 최고 3m로 일겠습니다. 오후에도 남해동부와 동해 전 해상, 흐리고 비가 내리겠는데요. 바다의 물결은 대부분 해상에서 최고 4m로 매우 높게 일겠습니다. 내일 오전에는 동해 전 해상에만 비 소식이 있습니다. 물결은 제주도 남쪽 먼바다에서 최고 5m로 매우 높게 일겠습니다. 각별한 주의가 필요하겠습니다. 내일 오후는 비도 그치고 서해남부와 남해서부 먼바다는 맑겠습니다. 물결은 최고 4m로 매우 높게 일겠습니다. 다음은 제주도 앞바다의 날씨입니다. 오늘 오전 제주 앞바다는 구름 많은 가운데 물결은 1에서 2.5m로 일겠습니다. 오후가 되면서 구름의 양은 줄겠지만 물결은 최고 4m로 매우 높아지겠습니다. 내일 오전 제주 앞바다는 맑겠고 물결은 최고 4m로 높게 일겠습니다. 내일 오후에도 맑겠습니다. 물결은 여전히 최고 4m로 일겠습니다. 제주도 해상은 25일 오전에 비가 시작돼 26일 오전까지 이어지겠습니다. 물결은 1에서 2m로 비교적 낮게 일겠습니다. 해상 날씨였습니다.